아파트, 캠핑장 갈 필요 없는 아파트, 지금 바로 알려드릴게요. 바로 월산동 더 퍼스트 대시안입니다. 이날은 점등식이 있는 날이라 벌써부터 많은 분들이 찾아왔는데요. 지상공원과 감성폭포, 곳곳에 가든까지 단지 안에서 힐링이 가능했습니다. 커뮤니티 시설은 도서관, 키즈클럽, 피트니스, 골프 연습장까지 최신 트렌드 그대로 갖췄고요. 34평 기준 내부 구조도 안락하게 빠져 신혼부부, 미취학 자녀 가정에게 딱 맞는 느낌. 9월 5일부터 첫 입주가 시작된다고 하니 전세나 월세 눈여겨보셔도 좋을 것 같습니다. 월산 초 무진중 도보권, 돌고개역 양동시장 도보 접근 가능. 앞으로가 더 기대되는 아파트. 광주 전남의 모든 매물, 신부동산 팔로우하고 매일 확인해보세요.